สังเกตความรู้สึกเจ้าของเอง อย่าให้มันออกไปมีความรู้สึกอยู่กับผู้อื่น ผู้อื่นคือผู้ที่เฮาคิดถึงนั่นเอง เป็นพ่อเป็นแม่ก็ช่าง เป็นไผก็แล้วแต่ เป็นสัตว์ เป็นสิ่งของ เป็นนา เป็นเรื่องราวต่างๆ ในขณะที่เฮาทำสมาธิอยู่นั้น พยายามสังเกตความรู้สึกในกายของเจ้าของเอง ของเฮาใช้วิธีการจุดเริ่มต้นก็คือหน้าผากนี่เอง เรียกว่าอุณาโลม อุณาโลมอยู่แค่นี้ ถ้าเฮาอยู่ในความรู้สึกในกายเอง ผู้ที่เรียกเป็นสำนวนโวหารที่ว่า จิตเมื่อเข้าถึงพุทธะ เข้าใจว่าพุทธะแปลว่ารู้ แปลว่าตื่น แปลว่าเบิกบาน แปลว่าปัจจุบัน ต้องปราศจากทิฏฐิ หมายถึงบ่มีความคิดเห็นใดๆ ทั้งสิ้น ในสิ่งที่เข้ามากระทบ ในสิ่งที่ตาเฮาเห็น นี่เรียกว่าปัจจุบันขณะเด่น ปัจจุบัน ตาเฮาเห็นคนเดี๋ยวนี้ ปัจจุบันนี้ หูเฮาได้ยินเรื่องราวต่างๆ เดี๋ยวนี้ ปัจจุบันนี้ ขณะนี้ ตา หู จมูก ลิ้น สัมผัสอาหารอยู่เดี๋ยวนี้ก็ช่าง กายสัมผัสใดๆ ทั้งสิ้นก็ตาม กายบ่ร้อน บ่แข็ง บ่ว่าหนาว สัญญามันบอกคือเก่าว่าร้อน ว่าหนาว ว่าหยังก็แล้วแต่ แต่ว่าปราศจากทิฏฐิ เนี่ย จิตที่เข้าถึงต้องพุทธะแท้ บ่มีความเห็น ปราศจากทิฏฐิ นี่คือเฮาอธิบายหรือว่าเทียบโดยภายนอกซะก่อน บ่ได้เกี่ยวกับท่าเด้อ บ่แม่นท่านั่ง ท่ายืน ท่าเดิน ท่านอน แต่เกี่ยวกับความรู้สึกตัว พวกที่เดินไปตามป่า หรือเดินจงกรมตามทางที่เตรียมไว้ก็ช่าง ทำความรู้สึกตัวเถอะ แม่นหยังสิปรากฏขึ้นมาบัดนี้ เปรียบเทียบนอก พวกเดินตามป่าหรือเดินจงกรมที่ตาเฮาเห็นอยู่ เฮาอาจจะเห็นพื้นดิน หูอาจจะได้ยินเสียงนก สีนั่นสีนี่ก็แล้วแต่ แต่ว่าอย่าใส่ความเห็นเข้าไป หรือเรียกว่าปราศจากทิฏฐิ เนี่ย ให้มัน คำว่ารู้ก็รู้โดยสัญญาของมันอยู่หั่นแหละ มันก็ฮู้อยู่แล้วว่าสีเขียว มันฮู้อยู่แล้วว่าดินเป็นแบบนั้นนี่ก็ดี มันฮู้เสียงนั่นเสียงนี่ มันก็ฮู้ของมันเอง แต่ว่าปราศจากทิฏฐิ คืออย่าเอาความคิดเข้าไปแทรก อย่าไปมีความเห็นเสียงหยังนอ นกหยังนอ นั่นแหละ บอกว่าจิตที่เข้าถึงพุทธะแท้ๆ จะเรียกว่าจิตหรือเรียกว่าบ่จิตก็แล้วแต่ บ่แม่นการหยุดคิด หรือการคิด ฟังงงเด้ ไม่ใช่การหยุดคิดหรือการคิด แต่ว่าสิ่งที่กระทบเข้ามา มันสิรู้ของมันจั่งซั้น รู้โดยปราศจากความเห็น บ่มีการเข้าไปยืนยันตัดสินใดๆ ทั้งสิ้น นี่ เนี่ย ที่หลวงพ่อเว้าดูๆ อยู่เด้ บ่ยืนยัน บ่ตัดสินว่าผิดว่าถูก ว่าบุญว่าบาป ว่าดีว่าเลว บ่มี ปราศจากความเห็น นั่นแหละ ถ้าอยากรู้จักคำว่าปัจจุบันขณะ ต้องทำความรู้สึกโตในตัวเอง ภายนอกเฮา ต้นไม้เฮาก็ฮู้ ใบไม้เฮาก็ฮู้ว่ามันสีเขียว นั่นนี่ สีนั่น สี ต้นไม้นั่นนี่ สีเขียว หรือดอกไม้สีนั่นสีนี่ เห็นซื่อๆ โดยบ่คิดได้บ่ อยากสิบอกว่าโดยบ่คิด บัดนี้ โดยภายใน ภายในนี่ คนสิตกใจภายใน ที่บอกว่าทุกคนเด้อ สมาธิลืมตา มืนตาเฮ็ดเด้อ เอานอกที่เฮาเห็น เอานอกที่หูเฮาได้ยิน ว่าเสียงมันเกิดขึ้นจากหยังเนี่ย เอานอกเทียบในไม่ต่างกัน คำว่าในบัดนี้ บางทีมันเป็นของที่เป็นนิมิต อันผุดขึ้นมา บ่ว่าสิเห็นแสงสีเสียงหยัง แสงวูบๆ วาบๆ หยังก็แล้วแต่ หรือเป็นภาพเทวดาปรากฏ ผีปรากฏ ภาพเปื่อยเน่าปรากฏ เทวดาลอยมาปรากฏ แม้กระทั่งพระสงฆ์องค์เจ้า พระพุทธเจ้า อย่าใส่ความเห็น อย่าใส่ความเห็น อย่ามีทิฏฐิ หมายถึงอย่าแทรกซ้อนไปด้วยความคิด ให้เห็น ให้รู้ อยู่ซื่อๆ นี่แหละจั่งว่า เอานอกเทียบในเด้อ นอกคือตา หู จมูก ลิ้น กาย เฮากระทบสัมผัสอยู่ในขณะนี้ ในก็เหมือนกัน เป็นอายตนะในเหมือนกันนั่นล่ะบัด สิเป็นรูป รส กลิ่น เสียง โดยภายใน ภายในก็เหมือนกัน ตั้งไว้ตรงกลาง นี่เป็นแค่สำนวนโวหารการเว้า อธิบายให้ฟังซื่อเด้ จั่งว่าเนี่ย ค คนส่วนมากสิตื่นข้างใน เพราะว่ามันเป็นของที่บ่เคยได้ยิน ของที่บ่เคยเห็น บ่เคยเห็น บ่เคยได้ยิน บ่ชิน บ่ชินเหมือนภายนอก ภายนอกนี่เฮาชิน คนผู้หญิงผู้ชายย่างไปเฮาเห็น แต่ว่าอย่าไปแทรกซ้อนด้วยความคิดเห็น อย่าเอาทิฏฐิเข้าไป แต่ถ้าคุยกันเว้ากัน ก็ว่าผู้หญิงอายุประมาณ ได้อันนี้ แต่ว่าในขณะปัจจุบัน ถ้าคนจะรู้จักปัจจุบันแท้ๆ ต้องบ่มีหยังเลย อดีตบ่มี อนาคตบ่มี อดีตก็คือเฮาจำเอาสัญญาต่างๆ มาปรุงแต่งใส่เขานั่นแหละ อีนั่นคืองามแท้ อีนี่คืองามแท้ บักนั่นบักนี่ เว้ากันเรื่องนั่นเรื่องนี้ บ่ถืก อู้ ผิด นี่เรียกว่าเอาสัญญามาปรุงต่อ เฮ็ดจั่งใดเฮาสิดับสัญญาได้นี่แหละ ที่บอกว่าพยายามอยู่กับความรู้สึกตัว สัญญาเวทยิตนิโรธ พอเว้าดูๆ สัญญา ผู้หญิงผู้ชายก็จักละ ผู้เฒ่า ผู้บ่เฒ่า อายุกลางคน บ่กลางคน ตอนที่เฮาบ่คิด ตอนที่เฮาเห็นอยู่ซื่อบ่คิด บ่เป็นหยัง โดยประมาณ 40 ปี 50 ปีจั่งซี้ แต่ว่าถ้ามีคนมาถามว่า เห็นผู้หญิงผู้หนึ่งย่างกายไปทางนั้นอยู่บ่ รูปร่างลักษณะท่าทางแบบนั้นแบบนี้ อายุประมาณ 40 ปีบ่ เออ นั่นแหละ นี่เว้าได้ จักเวลา นั่นแหละจั่งว่าดับสัญญาโดย อย่าแทรก อย่าใส่ทิฏฐิ อย่าใส่ความคิด อย่าใส่ความเห็น อย่าสรุป อย่ายืนยัน อย่าตัดสิน ดับ ถ้าบ่มีความคิดแล้ว เวทะ หมายถึงเวทนา ความรู้สึกทั้งสามอย่าง พอใจ ไม่พอใจ กับอุเบกขา เกิดบ่ได้เลย เกิดบ่ได้ มันก็นิโรธ ดับ ดับหยัง ดับความคิดนั่นแหละ แต่ว่าบ่ได้ไปตั้งใจดับ นะพวกเรา ไม่ใช่การหยุดคิด หรือการคิด เอาไปพิจารณาดีๆ พวกไปเจอสภาวะภายใน ก็สิไปหาความหมายมันเฮ็ดหยัง ว่าเกิดขึ้นจากหยัง คือหยัง เหมือนที่เพิ่นเทียบ พุทธเจ้าเทียบ เมื่อลูกศรปัก เมื่อเขายิงธนูลูกศรมาปักตรงขาของเธอ เธอสิไปถามหาว่าไผเป็นผู้ยิง ใครเป็นคนยิงเรา ยิงเราด้วยเรื่องอะไร ลูกดอกนี่ทำด้วยไม้อะไรอยู่หั่นบ่ ต้องถอนออกเลย ก็คือจะใส่ความเห็น อันนี้ จั่งว่าให้ทุกคนนั่นน่ะ พยายามอยู่กับความรู้สึกตัวเองให้มาก บางคนก็อยู่ในความรู้สึกตัวเองกับลมหายใจ นี่เรียกว่ากายในกายนี่คือเก่า บางคนก็อยู่กับความรู้สึกเวทนาในเวทนาของกาย นี่ก็เอิ้นว่ากายเวทนาเหมือนกัน กายเวทนา จิตธรรมคือสภาวะทั้งปวง ทั้งเบิด บ่ว่านอก บ่ว่าใน สิ่งทั้งหลายทั้งปวง เรียกว่าธรรม ธัมมา ปภาวะเย นี่คือสิ่งทั้งหลายทั้งปวงที่มันเกิดขึ้นอุบัติขึ้น ให้พวกเฮาฮู้เฮาเห็น แต่ที่สำคัญ ถ้าเฮาฝึกดีแล้ว พยายามอยู่กับความรู้สึกจนมั่นคงดีแล้ว ตั้งมั่นดีแล้ว แล้วก็ทำความเข้าใจว่า อย่าแทรกซ้อนไปด้วยทิฏฐิ คืออย่ามีความเห็น ไม่ใช่การหยุดคิด หรือการที่ไม่คิด ไม่ใช่หยุดคิด หรือไม่คิด เอาดีๆ เด้อ แค่บ่คิดซื่อๆ นี่มันจบเหรอ เข้าใจบ่ล่ะ นั่นแหละ เดินทางนี้ จิตที่เข้าถึงพุทธะต้องปราศจากความคิด ปราศจากความเห็น จึงจะเป็นอิสระ เพราะการคิดย่อมมีการสรุปผล ยืนยันตัดสินว่าผิดว่าถูกว่าดีว่าเลวว่าบุญว่าบาป จักว่าล่ะ มันต้องบ่มีหยังเลย นี่เป็นแค่สำนวนโวหารที่เว้าซื่อๆ เด้ นั่นแหละ เอา พอ